할게요. 네. 너무 아프면 안 해주세요. 들어갑니다. 손바닥 피시고 잠깐만 있어요. 됐습니다. 손 내리시고. 자, 힘 빼시고. 빨리 들어오시고. 어깨에서 소리 울리는 통증 많이 나요? 아니요, 통증은 없어요. 통증은 없어요? 네. 오른쪽 어깨에서 소리 언제부터 났어요? 지금 처음 알았어요. 처음 나는 이렇게까지 소리가 난 적이 없는데. 그냥 회전 실을 때는 안 나는 것 같고 네. 이렇게 압력이 좀 가해지면 나는 것 같거든요. 각지 한번 끼시고. 다시 오른쪽 라인으로 공기 한번 넣어주시고. 놀라지 마세요. 놀라지 마세요. 자, 조금만 더 들어갈게요. 네, 오른쪽 어깨 라인으로 좀 들어갈 거예요. 오늘 오른쪽 위주로 하겠습니다.
해주십시오. 저한테 기대 드릴게요. 일단 일어나서 목호흡 조금만 해주시켜주세요. 네. 뒤로 조금만 더 와주세요. 그 왼쪽 어깨를 제가 뒤로 반대로. 네. 머리 한 번 더 들고 네, 이렇게. 어깨 완전 내려놓고 완전 힘 빼주세요. 이렇게 있으시면 됩니다. 완전 힘 빼주시고 더 힘 빼봐요. 네, 이렇게 있으셔야 돼요. 힘 안 주셔도 됩니다. 편하게. 힘 주면 안 돼요. 더 내려놓으세요. 어깨. 어깨 힘 쭉 빼세요. 들어올립니다. 힘 빼주세요. 조금만 더 힘 빼주시오. 좋습니다. 아파요. 조금씩 그대로 앞으로 갑시다. 그대로 앞으로 쭉. 이쪽으로요? 응? 앞으로. 조금만 더. 무릎을 조금만 더 굽으세요. 저한테 살짝 발 주시고 완전 힘 빼주세요. 편하게 괜찮아요. 힘 빼봐요. 어깨 힘 빼고 살짝.
일어나서 어깨 좀 돌립시다.